బిల్లులపై రాష్ట్రపతికి గడువు అంశంపై తీర్పును సుప్రీంకోర్టు రిజర్వ్ చేసింది. ఒక రాష్ట్ర శాసనసభ ఆమోదించిన బిల్లులపై చర్యలు తీసుకోవడానికి రాష్ట్రపతి, గవర్నర్లకు కోర్టులు గడువు విధించొచ్చా అన్న అంశంపై సుప్రీంలో విచారణ జరిగింది. వాదనల అనంతరం అత్యున్నత న్యాయస్థానం తీర్పు రిజర్వ్ చేసింది. బిల్లులపై చర్యలు తీసుకోవడానికి రాష్ట్రపతి, గవర్నర్లకు కోర్టులు గడువు విధించొచ్చా అన్న అంశంపై సుప్రీంలో విచారణ జరిగింది. వాదనల అనంతరం అత్యున్నత న్యాయస్థానం తీర్పు రిజర్వ్ చేసింది.